1. 푸들 지능이 높고 알레르기가 적은 푸들은 소형부터 대형까지 다양한 크기가 있어 도심 생활에 이상적입니다. 긴 산책보다 지적 활동을 선호합니다. 2. 치와와 소형 크기로 유명한 치와와는 도심 아파트에 적합하며 적은 운동량으로도 충분히 건강을 유지할 수 있습니다. 3. 프렌치 불독 운동 요구량이 낮고 사교적인 성격을 가진 프렌치 불독은 도심에서의 산책이나 가정생활에 잘 적응합니다. 4. 보스턴 테리어 활기차고 친근한 보스턴 테리어는 중소형 크기로 아파트 생활에 잘 맞습니다. 말티즈 작고 우아한 말티즈는 적은 운동 요구량과 털 빠짐이 적어 도심에서의 생활에 이상적인 강아지입니다.